హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. ఇప్పుడు ఒక శారీని అన్బాక్సింగ్ చేయబోతున్నాను. సో ఇంకా మా ఛానల్ సబ్స్క్రైబ్ చేయని వాళ్ళు ప్లీజ్ సబ్స్క్రైబ్ మై యూట్యూబ్ ఛానల్. శారీ చూడండి, ఉండ చుట్టినట్టు చుట్టాడు. సో ఈ శారీ వచ్చేసి చాలా చాలా బాగుందండి. రెడ్ కలర్ విత్ బ్లూ కాంట్రాస్ట్ బ్లూ కలర్ కాంబినేషన్ వచ్చేసింది. చూస్తున్నారు కదా, బార్డర్ ఏమో రెడ్ కలర్ వచ్చేసింది. శారీ అంతా బ్లూ కలర్. బ్లూని ఏమంటారు, రాయల్ బ్లూ అంటారండి. సో ఆ బ్లూ కలర్ వచ్చేసింది. డిజైన్ అంతా ఇక్కత్ స్టైల్ వచ్చేసింది. లాస్ట్లో కుచ్చులేమో ఇలా బాల్ లాగా ఇచ్చేసాడు. ఇక్కత్ డిజైన్ వచ్చేసింది. ఇంకా జెరీ బార్డర్ కూడా రెడ్ కలర్ కింద ఇచ్చేసాడు. చాలా పెద్ద బార్డరేనండి, చాలా బాగుంది. బ్లౌజ్ కూడా కాంట్రాస్ట్ బ్లౌజ్ వచ్చింది. రెడ్ కలర్ బ్లౌజ్ వచ్చింది. దీని ప్రైస్ వచ్చేసి 1900 రూపీస్. ఇది నేను ఇన్స్టాలో కొన్నాను. చూడండి, రెడ్ కలర్ విత్ గోల్డ్ డాట్స్ వచ్చాయి. మా వీడియో కనుక నచ్చినట్టయితే సబ్స్క్రైబ్.